އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ފިނދުނުދާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިއަދު ތިކުދިންނަށް ދަސްކޮށްދޭނީ އިޝާރާތުން ލޯބި ލޯބި ދިރޭތަކެއްޗަށް ކިޔާ ނަންތައް، ނޫނީ ކިއުޓް އެއްޗިއްސަށް ކިޔާ ނަންތައް. ފުރަތަމަ، މީ ކޯޗެއް؟ ދެވަނަޔަށް. ތިންވަނަޔަށް. ހަތަރުވަނަޔަށް. ނިމޭ ގަޑީގަ މި ހުރިހާ އެއްޗަކީ ކޯޗެއްކަން ކިޔާދޭނަން. ކޮބާ، ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް ޕްރޮގްރާމް މަރުޙަބާ. މިއަދު ޒަލަފް މިއުޅެނީ ކުޑަކޮށް ފިނިވެގެން. އެކަމަކު ފިނިވާކަށް ވަގުތެއް ނެތް. އެއީ ކުދިންނާ ބައްދަލުކޮށްލަން ޖެހިއްޖެ. ކޮންމެ ދުވަހަކުވެސް ގެނެސްދިން ދެ ކުދިން. އަޅެ ތިކުދިން ގެސްކޮށްލަބަ، އެއީ ކޮން ދެ ކުދިންތޯ މެދު. އިނގޭތަ؟ ހިނގާދޯ ބަލާލަމާ. އެއީ މި ދެ ކުދިން. ވަރަށް ބޮޑަށް މަރުޙަބާ ފިނދުނުދާޔަށް. ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު ދޯ؟ އެހެންވީމަ ވަރަށް ދަންނަ މޫނެއް އެބަ އިނގޭ މިތާގަ. އެ ފުރަތަމަ ތަޢާރަފް ވެލަމާ ދޯ؟ އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޔާޝާ. އަޅުގަނޑު ކިޔަވަނީ އަމީނިއްޔާ ސްކޫލް ގްރޭޑް 5ގަ. ޔާޝާ މީ ކުރިން ޕްރޮގްރާމަށް އައިއްސަ އެއްވަނަ ހޯދި ކުއްޖެއް. މިއަދުވެސް އެއްވަނަ ހޯދަންތަ އައީ؟ މަސައްކަތް ކުރާނަން ދޯ؟ އޯކޭ. ދެން ޒަލަފްގެ ވާތް ފަރާތަށް. އަޅުގަނޑުގެ ނަމަކީ އިލާޝް. އަޅުގަނޑު ކިޔަވަނީ ކާމިލް ދީދީ ސްކޫލްގަ. އޯކޭ. ދެން އިލާޝް މީ ޒަލަފްއަށް އާ ކުއްޖެއް އިނގޭ. އެކަމު ހަމަ ވަރަށް މޮޅުވެދާނެ. ދެ ކުދިން ވަރަށް މޮޅު ކަމަށް ޒަލަފް ހިތަށް އަރަނީ އިނގޭ. އެހެންވީމަ ހިނގާދޯ ކުޑަކުޑަ ޓެސްޓެއް ކޮށްލަމާ. ފުރަތަމަވެސް ޒަލަފް ދޭނަން ތިކުދިންނަށް ހަތަރު އަކުރު. އެ ހަތަރު އަކުރުގަ ފިލިޖެހީމަ ލިބޭނެ ބަހެއް. އެ ބަސް ތިކުދިން ލިޔެދޭންވީ އިނގޭ. އޯކޭ، މިފަހަރު ފުރަތަމަ އަކުރަކީ ސީނު. ދެވަނަ އަކުރަކީ ބާ. ތިންވަނަ އަކުރަކީ ދާލު. ހަތަރުވަނަ އަކުރަކީ ލާމު. އެހެންވީމަ ހީވާ އެއްޗެއް ލިޔެލާ އަވަހަށް. ބޭނުންވާ ފިލިތަކެއް ލިޔެލާފަ ދެން ކިޔާލާނީ. އެކެއް، ދޭއް، ތިނެއް، ދައްކާލާ. ޔާޝާ، ކޮބާ އަސްލު ގެސްއަކީ ފިލިތައް ޖަހަންޏާ؟ ނޭނގެ. ނޭނގެ. އޯކޭ، އަސްލު ބަހަކީ ސަބުދެލި އިނގޭ. ސަބުދެލި އެއީ ވައްތަރެއްގެ މޭވާއެއް. ޒަލަފް ދުވަހަކުވެސް ކޭ އެއްޗެއް ނޫން އެއީ. އެކަމު ވަރަށް މީރުހެން ހީވޭ އިނގޭ. އެހެންވީމަ ހިނގާދޯ ޖެހިލަމާ ފުރަތަމަ ބުރަށް. ފުރަތަމަ ބުރަށް މަރުޙަބާ. މީ ފަސޭހަ ބުރު. މި ބުރުގަ ތިކުދިން ކޮށްދޭންޖެހޭ ކަމަކީ ޒަލަފް ބުނާ ހުރިހާ ލަފްޒެއްގެ އަކުރުތައް ކިޔާދޭންވީ. ހަމައެކަނި އަކުރުތައް އިނގޭ. އެހެންވީމަ ކޮން ކުއްޖެއް ފުރަތަމަ ފަށާނީ؟ ޔާޝާ. ޒަވިޔަނި ނޫނު. ނޫނު. ނޫނު، އޯކޭ. ނޫނުން ފެށޭ ތިން މީހެއްގެ ނަން ބުނެދޭންވީ. ނޫރާން، ނާޔާ، ނީރާ. އޯކޭ. ތައްޔާރު؟ ލައްބަ. ފަށަނީ. ސިފަ. ސީނު ފާފު ސިފަ. ރަން. ރާ ނޫނު ރަން. ހަވާ. ހާ ވާވު ހަވާ. ރޭދުވާ. ރާ ދާލު ވާވު ރޭދުވާ. ސަބަބު. ސީނު ބާ ބާ ސަބަބު. ހަންޑި. ހާ ނޫނު ޑަވިޔަނި ހަންޑި. ބައިވަރު. ބާ އަލިފު ވާވު ރާ ބައިވަރު. އަރާރުން. އަލިފު ރާ ރާ ނޫނު އަރާރުން. ކަންނެލި. ކާފު ނޫނު ނޫނު ލާމު ކަންނެލި. އިއްތިފާގު. އަލިފު އަލިފު ތާ ފާފު ގާފު އިއްތިފާގު. ބޮޑު ކުކުޅު. ބާ ޑަވިޔަނި ކާފު ކާފު ޅަވިޔަނި ބޮޑު ކުކުޅު. ކެޔޮޅުކަން. ކާފު ޔާ ޅަވިޔަނި ކާފު ނޫނު ކެޔޮޅުކަން. ހާދަ އަވަހަކަށް ހުރިހާ ލަފްޒެއް ނިމިއްޖެ އިނގޭ. 12 ޕޮއިންޓް ލިބުނީ އިނގޭ. ޔާޝާ، އިނގޭތަ ހަންޑިއޭ ކޯޗެއްކަން؟ ބިރުވެރިކޮށް ހުންނަ އެއްޗެއް. ބިރުވެރިކޮށް ހުންނަ މީހެއްގެ ސިފައެއް ހުންނަނީ؟ ޖިންނިއެއްގެ. ޖިންނިއެއްގެ ސިފައިގަ. އެކަމު އޭރުން ފެންނާނެއްނު. ދެން ހުރެދާނެ ދޯ؟ ޔާޝާ ފެންނަ ތަނަކަށް ހަންޑި ހުރޭތަ؟ ޔާޝާ ދުވަހަކުވެސް ހަންޑި ދެކުނިންހޭ؟ ނޯ. ނޯ. އޯކޭ. އަނެއްކާ އިލާޝް ދެކުނިންތަ؟ ނޯ. ނޫން ދޯ؟ އެހެންވީމަ ހިނގާދޯ ޒަވިޔަނިން ފެށޭ ތިން މީހުންގެ ނަން އިލާޝް އެނގޭތޯ ބަލާލަމާ. ކޮބާ؟ ޒަލަފް. އޯކޭ، ދެން؟ ޒަޔާން. އޯކޭ. ޒިވާ. ޒަލަފް، ޒަޔާން، ޒިވާ. މި ހަމަ ތިން ޕްރެޒެންޓަރުން. އަނެއްކާ ވަރަށް ގަދަ ރީސާޗް ކޮށްގެންތަ އައީ؟ ނޫން، ހަމަ ގެސް ކޮށްލީ. ޓީވީ ބަލާތީ ދޯ އެހެން ވާނީ. އޯކޭ، ތައްޔާރުތަ؟ ފަށަނީ އިނގޭ. ސަނާ. ސާ، ސީނު، ނޫނު، ސަނާ. ރާނީ. ރާ، ނޫނު، ރާނީ. ހިލޭ. ހާ، ލާމު، ހިލޭ. ރުފިޔާ. ރާ، ފާފު، ޔާ، ރުފިޔާ. ސުރުހީ. ސީނު، ރާ، ހާ، ސުރުހީ. ހަނދު. ހާ، ނޫނު، ދާލު، ހަނދު. ބުރަކަށި. ބާ، ރާ، ކާފު، ށަވިޔަނި، ބުރަކަށި. އަޅުގަނޑު. އަލިފު، ޅަވިޔަނި، ގާފު، ނޫނު، ޑަވިޔަނި، އަޅުގަނޑު. ކަންމަތި. ކާފު، މީމު. ނުބައި. އިހާގަނޑު. އަލިފު، ހާ، ގާފު، ނޫނު، ޑަވިޔަނި، އިހާގަނޑު. ބޮޑު ގާދޫނި. ބާ، ޑަވިޔަނި. ވަގުތު ހަމަވެއްޖެ އިނގޭ. އިލާޝަށް މިފަހަރު ލިބުނީ 9 ޕޮއިންޓް އިނގޭ. އެއީ އަސްލު ވަރަށް މަތި ޕޮއިންޓް. އެއީ ހަމަ ޔާޝާއަށްވުރެ 3 ޕޮއިންޓް ދަށް އިނގޭ. އެކަމަކު އަދި ބައިވަރު ބުރު ބައިވަރު ޕޮއިންޓް ހޯދަން. އެހެންވީމަ ހިނގާދޯ ޖުމްލަ ހަދަމާ. ޒަލަފް ދޭނެ ކޮންމެ ކުއްޖަކަށް ވެސް ލަފުޒެއް. ތިކުދިން ކޮށްދޭންވީ ކަމަކީ އެކަކު އަނެކަކު ނަން ލައިގެން ޖުމްލައެއް ހަދާދޭންވީ އިނގޭ. ފުރަތަމަ ޔާޝާ. ޔާޝާގެ ލަފްޒަކީ ކުރިން އެހި ލަފްޒު. އެއީ ހަންޑި. އިލާޝަށް ކަޅުކުލައިގެ ހަންޑިއެއް ފެނުނެ. ކަޅުކުލައިގެ ހަންޑިއެއް؟ އަނެއްކާ ވަރަށް އަނދިރި ދުވަހަކުތަ އެއީ؟ ރޭގަނޑު ގަޑި. އޯކޭ، އިނގޭ. އެހެންވީމަ އިލާޝް، އިލާޝްގެ ލަފްޒަކީ ރުފިޔާ. ޔާޝާ އަތުގަ އޮތީ އެންމެ 5 ރުފިޔާއެއް. 5 ރުފިޔާތަ، 5 މިލިއަން ރުފިޔާތަ؟ 5 ރުފިޔާ. 5 ރުފިޔާ. 5 ރުފިޔާ ވެސް ބައިވަރު އެއްޗެއް ގަނެވޭނެ އިނގޭ. އެހެންވީމަ ހިނގާދޯ ޖެހިލަމާ ލިޔާ ބުރަށް. ހުރިހާ ކުދިންނަށް ވެސް ލިޔާ ބުރަށް މަރުޙަބާ. ލިޔާ ބުރުކަން އިނގެނީ ޒަލަފްގެ ފަހަތުން މި ބޯޑު ފެންނާތީ. އެކަމަކު މިއަދު ނޭނގެ ވެސް އަކުރެއް. އެހެންވީމަ ހިނގާދޯ އަކުރުތައް އަންނަން ސްނެޕް ކޮށްލަމާ. މިއަދު ޒަލަފްގެ މެޖިކް ވޯކެއް ނުކުރޭ އިނގޭ. އެހެންވީމަ ޖެހޭނީ އަމިއްލައަށް ހުރިހާ އަކުރެއް ލާން. ތިކުދިންނަށް އިނގޭތަ ލިޔާ ބުރުގަ ވާގޮތް ފުރަތަމަ؟ އިނގޭ ދޯ؟ ޒަލަފް މިތަނުން ދައްކާނަން އަކުރުތަކެއް. ތިކުދިން ކޮށްދޭންވީ ކަމަކީ ހަމައެކަނި އެ އަކުރުތައް ބޭނުންކޮށްގެން ވީހާވެސް ގިނަ ލަފުޒު ހަދާދޭންވީ އިނގޭ. އެހެންވީމަ ހިނގާދޯ ބަލާލަމާ ފުރަތަމަ ލަފުޒުތައް. އަލިފު، ލާމު، ނޫނު، ސީނު. ދެން ތިކުދިން ހަނދާންކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް، މިތަނަކަށް އެއްވެސް އިތުރު އަކުރެއް ނުލެވޭނެ އިނގޭ. މިސާލަކަށް ވާވެއް ނުލެވޭނެ މިތަނަކަށް. މިތާ ބޭނުންކުރެވޭނެ ހަމައެކަނި މި އަކުރުތައް. ދެން ވާވު، ހާ، އެކަހަލަ އަކުރުތައް ނުލެވޭނެ އިނގޭ. ދެން ސިއްރުބަސް ދިމާކުރައްޗޭ. މި ހުރިހާ އަކުރެއްގެ ފިލިޖެހީމަ ލިބޭނެ ސިއްރުބަސް. ދިމާކުރެއްޖެ ލިބޭނެ 10 ޕޮއިންޓް. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. ވަގުތު ހަމަވެއްޖެ. މިފަހަރު މި ކުދިން ލިޔުނީ ކޮން ބަސްތަކެއްބާ؟ އިލާޝް، ކޮން ބަސްތަކެއް ލިޔުނީ؟ ލަސް، އަސް، ޑަސް، ލޮލި. އޯކޭ. ޔާޝާ؟ އަލަނާސި، އަލަ، ނަލަ، ލަސް، އަސް، ނަސްލު، ލަން. އަސްލު އަކުރެއް ދެ ފަހަރަކު ބޭނުން ނުކުރެވޭނެ އިނގޭ. މިފަހަރު އެންމެ ލާމެއް އިނީ، އެކަމް މިފަހަރު ލޮލިއަށް ޕޮއިންޓް ދޭނަން އިނގޭ. އެއީ ވަރަށް މަދުން ދޯ އަކުރުތައް ހުރީ. ދެން ފަހަރަކުން ބޮޑަށް ރަނގަޅީ އަކުރުތައް ރިޕީޓް ނުކޮށްފިއްޔާ އިނގޭ. އަސްލު ތިކުދިން އިނގޭތަ ލާމު ނޫނު ސީނުން ހެދޭ ބަހެއް؟ ލޮންސި. އެ ކޯއްޗެއްކަން އިނގޭތަ؟ އިނގޭތަ އިނގިރޭސި ބަހުން ކިޔާ ސްޕިއާ؟ މިހެން އިންނާނީ. ދެން މަތީގަ އިންނާނީ ތީރެއް ކަހަލަ އެއްޗެއް ލާފަ. އެއީ ފައިޓް ކުރާ އެއްޗެއް. އެކަހަލަ އެއްޗެއް އިނގޭ. އެހެންވީމަ ހިނގާދޯ ސިއްރު ބަސް. އެއީ ކޮން ބަހެއް؟ އަލަނާސި. އަލަނާސި. އެހެންވީމަ ހިނގާދޯ ފިލި ޖަހާލަމާ. ކިހިނެއް ފިލި ޖަހާނީ؟ އަލިފު އަބަފިލި. ލާމު އާބާފިލި. އަބަފިލި. އޯކޭ. ނޫނު އާބާފިލި. ނޫނު އާބާފިލި ދޯ؟ އޯކޭ. ސީނު ސުކުން. ސީނު އިބަފިލި. އަލަނާސް. މުޅިން އާ ބަހެއް އުފައްދައިފި. ކޮބާ އަލަނާސިއަކީ؟ މޭވާއެއް. ރީނދޫ ކުލައިން ހުންނަ މޭވާއެއް. އެތެރެ ރީނދޫ ކުލަ. ކޮންކަހަލަ ރަހައެއް ހުންނަނީ؟ ބައެއް ފަހަރު ފުށް، ބައެއް ފަހަރު ފޮނި. ހުތްފޮނި. ހުތްފޮނި ރަހަ. އާ، އެ ރަނގަޅީ އިނގޭ. ހުތްފޮނި ރަހައެއް. އެކަމް ބައެއް ފަހަރު ހުރޭތަ މާ ބޮޑަށް ހުތްވެފަ މާ ބޮޑަށް ފޮނިވެފަ؟ ދެން ބަލަން ތިބި ކުދިންނަށް ނޭނގިއްޖެއްޔާ އަލަނާސިއަކީ ޕައިނެޕަލް. އެމަ ހިނގާ ދޯ ޖެހިލަމާ. ދެން މި ބުރު ދޯ. މިފަހަރުގެ އަކުރުތަކަކީ ފާފު، ނޫނު، ލާމު، ނޫނު، ބާ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. އަނެއްކާވެސް ވަގުތު ހަމަވެއްޖެ. މިފަހަރު ތިކުދިން އެނގޭތަ މީ ކޮން ބަހެއްކަން؟ ފޮނި ލުނބޯ. ފޮނި ލުނބޯ. އެހެންމަ ޔާޝާ ކިޔައިދީބަ ލިޔުން އެހެން ބަސްތައް ފޮނި ލުނބޯ އެއްކޮށް. ފޮނި ލުނބޯ، ލުނބޯ، ފޮނި، ފަން، ލިނބޯ، ފަނި، ބޯ، ބަލި، ފަލަ، ނަން. އޯކޭ، އިލާޝް؟ ނަލަ، ނަން، ބިން، ފަން. ފޮނި ލުނބޯ ފިލި ޖަހާލަމާ. ކިހިނެއް ޖަހާނީ؟ ފާފު އޮބޮފިލި. ކޮން ފިއްޔެއް؟ ފާފު އޮބޮފިލި. އޮބޮފިލި، އޯކޭ. ނޫނު އިބިފިލި. ނޫނު އިބިފިލި. ކޮބާ އިލާޝް ގަޑި ނިޔަ؟ ލާމު އުބުފިލި. ހުސްނޫނު. ނޫނު ސުކުން. ނޫނު. ހުސްނޫނު. ހުސްނޫނު. އޯކޭ، ދެން؟ ބާ އޯބޯފިލި. އޯކޭ. ކޮބާ ފޮނި ލުނބޯއަކީ؟ ފޮނިވާ ވައްތަރެއްގެ ލުނބޯ. ޔާޝާ ބުނި ޖަވާބުވެސް ރަނގަޅު. އެއީ ފޮނިވާ ވައްތަރެއްގެ ލުނބޯވެސް ހުންނާނެ އިނގޭ. އެކަމަ އަސްލު ފޮނި ލުނބޯ މިނަން ދެވިފަ ވަނީ އެންމެ ކުރިން އޮރެންޖަށް. އޮރެންޖަށް މިހާރު ކިޔަނީ އޮރެންޖް ދޯ؟ އެކަމަ ކުރިން ފޮނި ލުނބޯ. ތިންވަނަ ލަފްޒު. މިފަހަރު މަތި ވަރަށް ދިގު ލަފްޒެއް އިނގޭ. ކާފު، ޅަވިޔަނި، ހާ، އަލިފް، ތާ، މީމު، ވާވު. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. އަނެއްކާވެސް ވަގުތު ހަމަވެއްޖެ. އިލާޝް މިފަހަރު ކޮން ލަފްޒެއްތަ ލިޔުނީ؟ ކުޅި، މޭވާ، އަތް، ކަޅު، މަތި، ކަޅި. އޯކޭ. ޔާޝާ؟ ކަޅުހުއްތު މޭވާ، މޭވާ، ކަޅުހުއްތު، ހުތް، ކަޅު، ހުޅު، އަތަ، މަޅި. އޯކޭ. އެހެންވީމަ ކަޅުހުއްތު މޭވާ ދިމާކުރެވިއްޖެ ދޯ؟ އެހެންމަ ހިނގާ ފިލި ޖަހަމާ. މިފަހަރު ދެކުދިން ވެސް ކިޔަން ޖެހޭނެ އިނގޭ ފިލިތައް. ކާފު އަބަފިލި. ޅަވިޔަނި އުބުފިލި. ހާ އުބުފިލި. އަލިފު ސުކުން. އޯކޭ. ތާ އުބުފިލި. މީމު އޭބޭފިލި. ވާވު އާބާފިލި. އޯކޭ. ކަޅުހުއްތު މޭވާ. ތިކުދިން އެނގޭތަ ކަޅުހުއްތު މޭވާ ކޯޗެއްކަން؟ ނޯ. އެއީ ވައްތަރެއްގެ މޭވާ އިނގޭ. މީ އަސްލު ކަޅުހުއްތު މޭވާ ހުންނަ ގޮތަކީ. ހުންނަނީ އާފަލެއް ކަހަލަ ގޮތެއް ދޯ؟ އެކަމަ އަސްލު މީގަ އާފަލު ރަހައެއް ނޫން އޭގަ ލާނީ. ތިކުދިން އެނގޭތަ އަތަ؟ ލައްބަ. އަތަ ކަހަލަ ރަހައެއްކަން ހުންނާނެ މީގަ. ޒަލަފް ފަހުން ކެއީ ވަރަށް ވަރަށް ކުރިން. އެމަ ހަނދާން ނެތް އަސްލު ރަހައެއް. އެކަމަ ވަރަށް މީރުވެ ހަނދާން ހުރޭ އިނގޭ. ކުރަހާ ބުރަށް މަރުޙަބާ. މީ ތަސްވީރު ބުރު. މި ބުރުގަ ތިކުދިން ކޮށްދެވޭ ކަމަކީ ޒަލަފް ބުނާ ލަފުޒެއް ކުރަހަދޭން. އެކަމަކު ޒަލަފް މާކްސް ދޭނީ ރީތިކަމަކަށް ނޫން، އޭގެ އަސްލު އެއްޗާ ހުންނަ އެއްގޮތްކަމަށް ބަލާފަ އިނގޭ. މިސާލަކަށް ދިނިއްޔޯ ކޯޗެއް ބުޅަލެއް. އެހެންވީމަ ބުޅަލެއް އަނެއް ކުއްތާ ކުރަހައިފި ނުލިބޭނެ ޕޮއިންޓެއް ދޯ؟ އެއަށް ލިބޭނީ 3 ޕޮއިންޓް. އެކަމަކު އަސްލު ބުޅާ ކުރަހައިފި ލިބޭނީ 5 ޕޮއިންޓް. ހަޑިވިޔަސް. އޯކޭ؟ އަނެއްކާ ތިކުދިން ވަރަށް ކުރަހަންތަ ގޭގަ؟ ލައްބަ. ކުރަހަން ދޯ؟ އެހެންވީމަ ހިނގާ ދޯ ބަލާލަމާ. ކޮން ކުލައެއް ބޭނުންވަނީ؟ ދަނބު. ދަނބު. ނޫކުލަ. ނޫކުލަ. ނޫކުލައިގެ އެބަ ދެ ވައްތަރެއް. ގަދަ ނޫކުލަ، މަޑު ނޫކުލަ. ކޮން ވައްތަރެއް؟ މަޑު ނޫކުލަ. މަޑު ނޫކުލަ. ދަނބު ކުލަ ދޯ؟ މީ އެންމެވެސް އަހާ ކުލަ. ދަނބު ކުލަ ދުވަހަކުވެސް އޮންނަނީއެއްނު. އެހެންވީމަ މީކަން އެންމެ ކައިރި ކުލައަކީ. ހިނގާ ދޯ ބަލާލަމާ. މީ ދަނބު ކަހަލަ ކުލައެއް އިނގޭ. އެހެންވީމަ ޔާޝާ ދޭނަން މި ކުލަ. ތިކުދިން ކުރަހަން ލިބޭނީ 30 ސިކުންތު. އެހެންވީމަ ފުރަތަމަ ލަފުޒު. ފުރަތަމަ ލަފުޒަކީ ކޮތަރު. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. ވަގުތު ހަމަވީ. އަވަހަށް ދައްކާލާ ތިކުދިން ކޮތަރު. އޯކޭ. ކޮތަރެއް އުދުއްސާނެ. ކޮތަރެއްތަ ތީ؟ ތީ ކޮކާއެކެއްނު. އޯކޭ. އެކަމް މިފަހަރު ކޮކާލެއް ދޯ ކުރެހުނީ. އެކަމު ކާފަކުން ފެއްޓެނީ. އެހެންވީމަ ދޭނަން 2 ޕޮއިންޓް އިނގޭ. އެއީ ކޮތަރު، ކޮކާ. ކާފު އޮބަފިލި. އެހެންވީމަ 2 ޕޮއިންޓް އިނގޭ. ދެން ފަހަރަކު އެކަމް ރަނގަޅު ކުރައްޗޭ އިނގޭ. ދެން އޮތީ ވެސް ހަމަ ކާފަކުން ފެށޭ ލަފުޒެއް. އެއީ ތިކުދިން އެހާ ގިނަ ފެންނަ އެއްޗެއް ނޫން. އެކަމު ހަމަގައިމުވެސް ދިވެހިރާއްޖޭގަ ފެންނާނެ އެއްޗެއް. އެއީ ކޯމަސް. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. އޯކޭ، ތިކުދިންގެ ކޯމަސް އަވަހަށް ދައްކާލާ. 5 ޕޮއިންޓް، 5 ޕޮއިންޓް. އޯކޭ، މިފަހަރު ރަނގަޅަށް ޑޯލްފިން ކުރެހިއްޖެ އިނގޭ. ކޯމަސް އެއީ ޑޯލްފިން. ތިންވަނަ. މިފަހަރު ހަމަ ކާފަކުން ފެށެނީ. އެކަމަކު އޭގެ ކުރިން ހިނގާދޯ ޒަލަފްގެ ކޯމަސް ބަލާލަމާ. މީވެސް ޒަލަފް ގެންގުޅޭ އެއްޗެއް އިނގޭ. ވަރަށް ކިއުޓް ދޯ އަސްލު. ދެން އޮތީ ކެރެޓު. އެކެއް، ދޭއް، ތިނެއް. ވަގުތު ހަމަވީ. އަވަހަށް ތިކުދިން ކެރެޓު ދައްކާލާ. އޯކޭ. ދެކުދިންވެސް 5 ޕޮއިންޓް އިނގޭ މިފަހަރުވެސް. ދެން ޒަލަފްގެ ގޭގަ ކެރެޓެއް ވެސް ޕެޓެއް ގޮތުގަ ގެންގުޅޭ. އެއީ މި ކެރެޓް އިނގޭ. ދެން އޮތީ އެންމެ ފަހު ލަފުޒު. އެއީ ވެސް ހަމަ ކާފަކުން ފެށޭ ލަފުޒެއް. މިފަހަރު ރާއްޖެއަކުން ނުފެންނާނެ ކަންނޭނގެ. އެކަމަކު، އޯކޭ، ފަހުން ބުނާނެ އިނގޭ. ކިނބޫ. އެކެއް، ދޭއް، ތިނެއް، ފަށާ. ކިނބޫ ކުރަހަންވީ. ވަގުތު ހަމަވަނީ. އަވަހަށް ތިކުދިންގެ ކިނބޫ ދައްކާލާ. މަހެއްތަ؟ އޯކޭ، އެކަމަކު ކިނބޫގެ ފައިތައް އެބަހުރި އިނގޭ. ދެން ދިގުކޮށް އޮތީ ކިނބުލެއްހެން. އެހެންވީމަ، އިލާޝަށް ދޭނަން 3 ޕޮއިންޓް. ޔާޝާގެ ކިނބޫ އޮތީ، އޭގެ ބޯ ވެސް އޮތީ ގަޔާ އެއްވެފަ ދޯ. އެކަމަކު ކިނބޫއަކަށް ދެމެ 4 ޕޮއިންޓް ދޭނަން އިނގޭ. އެހެންވީމަ މީ ޒަލަފްގެ ގެންގުޅޭ ޕެޓް ކިނބޫ. ބަޒާ ބުރަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. މި ބުރަށް އަސްލު ކިޔަނީ ސުކުން ކޮބާ ބުރު އިނގޭ. އެކަމް މިފަހަރު ތިކުދިން ކޮށްދޭންވީ ކަމަކީ ޒަލަފް ދޭ ލަފްޒުތަކުގަ ހުންނަ ސުކުންތައް ކިޔާދޭން. ޒަލަފް ދޭ ގިނަ ލަފްޒުގަ ހުންނާނެ އެންމެ ސުކުނެއް އިނގޭ. އެކަމު ދެ ލަފްޒެއްގަ އެބައިން ދެ ސުކުން. ދެން ޒަލަފް ބުނެލާނަން ދެ ސުކުން އެބައޮތޭ ބަސް ކިޔުމުގެ ކުރިން އިނގޭ. ދެން ޒަލަފް އެކެއް ދޭއް ތިނެއް ބުނީމަ ތިކުދިން ބަޒާ ފިއްތާނީ. އިނގޭ؟ ތައްޔާރުތަ؟ ފަށަނީ އިނގޭ؟ އެހެންވީމަ ފުރަތަމަ ލަފުޒު. ކުއްޖާ. މަޑުކުރޭ. އެކެއް، ދޭއް، ތިނެއް. ޔާޝާ. އަލިފް ސުކުން ކުއްޖާ. އަލިފް ސުކުން ކުއްޖާ. ރަނގަޅު އިނގޭ. ދެވަނަ ލަފުޒު. އަންނާރު. އެކެއް، ދޭއް، ތިނެއް. އަނެއްކާވެސް ޔާޝާ. ނޫނު ސުކުން އަންނާރު. ނޫނު ސުކުން އަންނާރު. ރަނގަޅު. ތިންވަނަ ލަފުޒު. ފަތްތޫރަ. އެކެއް، ދޭއް، ތިނެއް. އިލާޝް. ތާ ސުކުން. ރަނގަޅު. ހަތަރުވަނަ ލަފުޒު. ދަންމަރު. އެކެއް، މަޑުކުރޭ. އެކެއް، ދޭއް، ތިނެއް. އިލާޝް. ނޫނު ސުކުން ދަންމަރު. ރަނގަޅު. ފަސްވަނަ ލަފުޒު. ސަލާމަތް. އެކެއް، ދޭއް، މަޑުކުރޭ، މާ އަވަހަށް ތި ފިއްތީ. އެކެއް، ދޭއް، ތިނެއް. ޔާޝާ. ތާ ސުކުން ސަލާމަތް. އޯކޭ. ހަވަނަ ލަފުޒު. ކަސްރަތު. އެކެއް، ދޭއް، ތިނެއް. އަނެއްކާވެސް ޔާޝާ. ސީނު ސުކުން ކަސްރަތު. ރަނގަޅު. ހަތްވަނަ ލަފުޒު. ބޭރު ފުށް. އެކެއް، ދޭއް، ތިނެއް. އިލާޝް. އަލިފް ސުކުން. ނުބައި. ޔާޝާ، ކޮން ސުކުނެއް؟ ށަވިޔަނި ސުކުން. ބޭރު ފުށް. އޯކޭ، މި ފަހަރު އިލާޝް ނުބައި ކުރީމަ ޔާޝާ އިނގޭ ދެން ޗާންސް ލިބޭނެ. އެހެންވީމަ ޔާޝާ ރަނގަޅު ކުރީމަ ޔާޝާ ޕޮއިންޓް. އަށްވަނަ ލަފްޒު. މި ފަހަރު އެބައިން ދެ ސުކުން އިނގޭ. ފުސްކަން. އެކެއް، ދޭއް، ތިނެއް. އިލާޝް. ސީނު ސުކުން، ނޫނު ސުކުން، ފުސްކަން. ރަނގަޅު. ނުވަވަނަ ލަފްޒު. މި ފަހަރު ވެސް އެބައިން ދެ ސުކުން. އެކެއް، ދޭއް، ތިނެއް. އިލާޝް. ބިސްމި ކިޔުން. ސީނު ސުކުން، ނޫނު ސުކުން، ބިސްމި ކިޔުން. އޯކޭ. ރަނގަޅު އިނގޭ. އެންމެ ފަހު ލަފްޒު. މި ފަހަރު އެންމެ ސުކުނެއް. ތެޔޮ ބައްތި. އެކެއް، ދޭއް، ތިނެއް. ޔާޝާ. އަލިފް ސުކުން، ތެޔޮ ބައްތި. ރަނގަޅު އިނގޭ. އެހެންވީމަ މި ބުރުގަ ދެ ކުދިން އެއްވަރު ކަންނޭނގެ. އެކެއް، ދޭއް، ތިނެއް. ޔާޝާ އެބައިން ހަ ޕޮއިންޓް އިނގޭ. އެހެންވީމަ އިލާޝްއަށް ހަތަރު ޕޮއިންޓް. އެހެންވީމަ ހިނގާދޯ ދެން އޮތީ އެންމެ ފަހު ބުރު. އެންމެ ފަހު ބުރުގަ ކިތައް ޕޮއިންޓް ލިބޭނީ ބަލާލަމާ. ޕްރޮގްރާމްގެ އެންމެ ފަހު ބުރަށް މަރުޙަބާ. މީ ފިއްޔާ ސުކުން ލައިގެން އަކުރުތައް ލިޔެކުރަން ޖެހޭ ބުރު. އަނެއްކާ ވަރަށް މަޖާ ބަހެއް ބޭނުންކޮށްލީ ދޯ. ލިޔެކުރުން އެއީ ތިކުދިން ސްޕެލް ކުރުމަށް ކިޔާ ލަފްޒު އިނގޭ. މި ފަހަރު މިއޮތީ ތާޔަކާ ދާލަކާ. ޔާޝާ، ކޮން އަކުރެއް ނަގާނީ؟ ތާ. ތާ. ތާއިން ފެށޭ، ތާޔަށް ނިމޭ ދެ ލަފުޒެއް ބުނެދޭން. އަތާ. އަތާ. ހުތް. އޯކޭ. ތައްޔާރު؟ ލައްބަ. ފަށަނީ. އެދުރު. އަލިފް އެބަފިލި، ދާ އުބުފިލި، ރާ އުބުފިލި، އެދުރު. މަންޖެ. މީމު އަބަފިލި، ނޫނު ސުކުން، ޖަވިޔަނި އެބަފިލި، މަންޖެ. ވަކަރު. ވާވު އަބަފިލި، ކާފު އަބަފިލި، ރާ އުބުފިލި، ވަކަރު. މަޖައްލާ. މީމު އަބަފިލި، ޖަވިޔަނި އަބަފިލި، އަލިފް ސުކުން، ލާމު އާބާފިލި، މަޖައްލާ. އިހުސާސް. އަލިފު އިބިފިލި، ހާ އުބުފިލި، ސީނު އާބާފިލި، ސީނު ސުކުން، އިހުސާސް. ވޮލީބޯޅަ. ވާވު އުބުފިލި، ލާމު އިބިފިލި، ބާ އޯބޯފިލި، ޅަވިޔަނި އަބަފިލި، ވޮލީބޯޅަ. ފަހުމު. ފާފު އަބަފިލި، ހާ އުބުފިލި، މީމު އުބުފިލި، އަލިފް ސުކުން، ފަހުމު. ނުބައި. ތަވީދު. ތާ އަބަފިލި، ވާ އިބިފިލި، ދާލު އުބުފިލި، ތަވީދު. ދިފާއު. ދާލު އިބިފިލި، ފާފު އާބާފިލި، އަލިފް އުބުފިލި، ދިފާއު. ތުނި ރޮށި. ތާ އުބުފިލި، ނޫނު އިބިފިލި. މަޑުކޮށް އިނގޭ. މި ފަހަރު ލިބުނީ އަށް ޕޮއިންޓް. އެހެންވީމަ، އިލާޝް ތައްޔާރު؟ ފަހަރު ދާލު އިނގޭ. ދާލަށް ނިމޭ ދެ ލަފްޒެއް ބުނެދީބަ. ދިދަ. ދިދަ. އަދި. އަދި، އޯކޭ. ތައްޔާރު؟ ފަށަނީ އިނގޭ. 11. އަލިފް އެބަފިލި، ގާފު އާބާފިލި، ރާ އަބަފިލި. 11. މަދަހަ. މީމު އަބަފިލި، ދާލު އަބަފިލި، ހާ އަބަފިލި، މަދަހަ. ވެދުން. ވާވު އެބަފިލި، ދާލު އުބުފިލި، ނޫނު ސުކުން، ވެދުން. މުސައްލަ. މީމު އުބުފިލި، ސީނު އަބަފިލި، އަލިފް ސުކުން، މުސައްލަ. ނުބައި. އެއްކަލަ. އަލިފް އެބަފިލި. އަދި އެއްފަހަރު. އެއްކަލަ. އަލިފް އެބަފިލި. ނުބައި އިނގޭ. ވުނަދާނަ. ވާވު އުބުފިލި، ނޫނު އަބަފިލި، ދާލު އަބަފިލި، ނޫނު އަބަފިލި، ވުނަދާނަ. ފަށަލަ. ވަގުތު އިނގޭ. މި ފަހަރު ލިބުނީ ހަތަރު ޕޮއިންޓް. މިހާ ހިސާބުން ހުރިހާ ބުރުތަކެއް ނިމުނީ. ތިން ނަން އިތުރު ކުޅެލާފަ ދާނީ ޕޮއިންޓްތަކަށް. ޔާޝާ، ޔާޝާ ކިޔާދޭންވީ އިލާޝަށް ތިން ނަން އިތުރު. ބޮޑު އިލާޝް، މޮޅު އިލާޝް، ކުޑަ އިލާޝް. އޯކޭ. އިލާޝް ދޭންވީ ޔާޝާއަށް ތިން ނަން އިތުރު. ޗާލު ޔާޝާ، ކުޑަ ޔާޝާ، ބޮޑު ޔާޝާ. އޯކޭ. މިހާ ހިސާބުން ހުރިހާ ބުރުތަކެއް ނިމުނީ. އެއީ ހަމަ އިތުރު ބުރުތަކާ އެއްކޮށް އިނގޭ. ދެން އޮންނާނީ ޕޮއިންޓްތައް. ޓްރޮފީއެއް އަނެއްކާވެސް ދޫކޮށްލަނީ. މި ފަހަރު އެއްވަނަ ދިޔަ ކޮން ކުއްޖެއްބާ؟ އެހެންވީމަ ޕޮއިންޓްތައް ކިޔާލަދޭނަން އިނގޭ. އިލާޝް. އިލާޝަށް ލިބުނީ 46 ޕޮއިންޓް. ޔާޝާ. ޔާޝާ ލިބުނީ 101 ޕޮއިންޓް. އެހެންވީމަ މީ ފިލިނުލާގެ ވަރަށް ތާރީހީ ވަގުތުކޮޅެއް އިނގޭ. ފުރަތަމަ ފަހަރަށް ފިލިނުލާގެ ބައިވަރު އެޕިސޯޑްތަކުގެ ތެރެއިން ފުރަތަމަ ފަހަރަށް 100 ޕޮއިންޓް ވަރަށް މަތިން ޕޮއިންޓް ހޯދާފަ ވަނީ އިނގޭ. އެހެންވީމަ ޔާޝާ، ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެ ކުދިން ވެސް ގެއަށް ދާން ވާނީ ގިފްޓް ޕެކެއް ހިފައިގެން. އެކަމަކު ދިޔުމުގެ ކުރިން ދަސްވި އާ ބަހެއް ބުނެދީބަ. އިލާޝް؟ ކަޅުހުއްތު މޭވާ. ކަޅުހުއްތު މޭވާ. ޔާޝާ؟ ފޮނިލުނބޯ. ފޮނިލުނބޯ. އޯކޭ. ދެ ކުދިންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް އައީތީ. އަދިވެސް އެއްފަހަރު ދިމާވާނެ ކަމަށް އުއްމީދު ކުރަން. ކޮބާ، މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލަން ޖެހިއްޖެ އިނގޭ. އެކަމަކު ތިކުދިން ހިތަށް އަރާފާނެ ކީއްވެބާ އިޝާރާތުން އެއްޗެހި ޒަލަފް ކިޔާދެނީ. އެއީ، ތިކުދިންގެ ހަޔާތުގަ އިޝާރާތުން ވާހަކަދައްކަން ޖެހިދާނެ ހާލަތެއް އައިސްދާނެ އިނގޭ. އެ ހާލަތުގަ ވަރަށް މުހިއްމުވާނެ އިޝާރާތްތަކުން ބައެއް ބަސްތައް ކިޔަން އެނގުން. އެންމެ ފުރަތަމަ ދައްކާލީ ބުޅާ. ދެވަނަ ދައްކާލީ އެއީ ދޫނި. ތިންވަނަ ދައްކާލީ އެއީ ކޯމަސް. ހަތަރުވަނަ ދައްކާލީ އެއީ ކޮކާ. ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ބެލީތީ. އަންނަ ހަފްތާގެވެސް މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް.